제 34회 동성로 축제가 이달 12일부터 14일까지 대구 동성로 일대에서 열립니다. 행사 첫날 파워풀 페스티벌 전야제가 열리며 둘째 날은 개막식을 시작으로 동성로 가요제, 청소년 댄스 대회 등 무대 행사가 펼쳐집니다. 축제 기간 옛 중앙파출소부터 옛 대구백화점, 구 한일극장 인근 거리에서 디지털 드로잉, 비누 제작, 퍼스널 컬러 진단 등 36개 체험 부스가 운영됩니다.